హాయ్ గాయ్స్, వెల్కమ్ టు షార్ట్ వీడియో. ఇండియా నుంచి వచ్చిన స్టఫ్ అనమాట ఆర్డర్ చేసుకోండి, వేరే వాళ్ళు వస్తుంటే సో అవి మీతో షేర్ చేస్తున్నాను. అండ్ ఈ డ్రెస్ అయితే చాలా బాగుంది, కానీ నాకైతే 1 సైజ్ తక్కువ వచ్చింది అనమాట. నేను పెట్టిన దానికన్నా క్వాలిటీ వైజ్ చాలా బాగుంది. అండ్ మాయిశ్చరైజర్ ఎప్పుడు నేను వాడేదే నా ఓజీ ప్రోడక్ట్. అండ్ సన్ స్క్రీన్ అయితే విష్ కేర్ది ట్రై చేద్దామని తెప్పించాను. తర్వాత సింపుల్ మిజ్లర్ వాటర్ అయితే మేకప్ రిమూవింగ్ కోసం తెప్పించుకున్నాను. అండ్ యాక్నే ప్యాచెస్ శాన్ఫేవ్ ఈసారి ట్రై చేద్దామని తెప్పించాను. అండ్ కమింగ్ టు లిప్ బామ్, చాలా రోజుల నుంచి ట్రై చేయాలనుకున్నాను. ఇది NMFది SPF 40 ఉందన్నమాట. ట్రై చేస్తున్నాను ఆల్రెడీ, బాగుంది గైస్. అండ్ సింపుల్ ఫేస్ వాష్, ఇది శ్రీ యూస్ చేశారు, అప్పుడప్పుడు నేను కూడా యూస్ చేశాను, చాలా బాగుంటుంది, జెంటల్గా ఉంటుంది గైస్. అండ్ సెరావే మాయిశ్చరైజర్ క్రీమ్, తర్వాత డర్మాకో సాలిసినమైడ్ ఫేస్ వాష్ ట్రయల్ ప్యాక్స్ వచ్చాయి, ట్రై చేసి చూడాలి. అండ్ 1 మోర్ డ్రెస్ ఆర్డర్ చేశాను అనమాట. ఇది 2 పీస్ సెట్, కుర్తా సెట్ లాగా చాలా బాగుంది, కంఫర్టబుల్ అండ్ క్వాలిటీ బాగుంది, అఫోర్డబుల్. థ్యాంక్స్ ఫర్ వాచింగ్ గైస్, సబ్స్క్రైబ్.